హాయ్ గైస్, ఈరోజు ఒక స్పెషల్ ప్లేస్కి వచ్చేసాం. అది ఈయన 14 years నుంచి ఈ ప్యారెట్స్ని ఫుడ్ పెట్టి ఇక్కడ పెంచుతున్నారంట. అది చూసేదాం ఇప్పుడు. అయితే ప్యారెట్స్ అన్నీ లేవు, ఇలా ఎంటీగా ఇలా ఫుడ్ పెడుతున్నారు. అక్కడ చెట్ల మీద ఉన్నాయి, కొంచెం ఈవినింగ్ అయితే వస్తాయంట. మీకు కనిపిస్తుందో లేదో, ప్యారెట్స్ అన్నీ అక్కడ ఉన్నాయి. ఫుడ్ పెట్టి టైంకి ఇక్కడికి వస్తాయంట. హాయ్ గాయ్స్, ప్యారెట్ సుదర్శన్ మ్యాక్సిమం తెలిసే ఉంటుంది. ఎక్కువ ఈయన న్యూస్లో వచ్చారు, తమిళ్ తెలుగు కూడా అని. సో ఆయన ఇంటికి వచ్చేసాం. ఇప్పుడు మేము 4 o'clockకి అలా వచ్చామన్నమాట. ఇవి మల్టీగ్రెయిన్స్ ప్యారెట్స్కి పెడతారంట, కొంచెం హెల్దీ అని చెప్పేసి. అలాగే మనం పిచ్చుకలు ఉండేవి కదా అప్పుడు, స్పారోస్, దానికి కూడా ఈ ఫుడ్ పెడతారంట. అండ్ ఇవి అయితే పొడి రైస్ అనమాట. అండ్ ఇవి తడివి, బట్ ఆయన తడి రైసే ప్యారెట్స్కి పెడతారు. అండ్ అలాగే పీనట్స్ కూడా పెడతారు, కొంచెం హెల్దీ అని చెప్పేసి. మేమైతే అరౌండ్ 4 o'clockకి అలా స్టార్ట్ చేసాము. ఇలా బల్లలో అన్ని డైలీ ఆయన వేస్తారంట. సో అలా వేసి ఇవన్నీ ఫిల్ చేసేయాలి తడి రైస్తోని. అండ్ అలాగే ఆయన పీనట్స్ చూపిస్తున్నారు. ఈ పీనట్స్ మేము పొలంలో పండించినవి ఎవరి దగ్గర కొన్నారంట. అంటే ఆయన ఓన్గా పండించలేదు, ఎవరి దగ్గర పండించిన వాళ్ళ దగ్గర ఇలా బై చేశారంట. సో ఇవి చాలా మంచివి అండ్ హైజీనిక్గా మేము ఫుడ్ పెడతాము మా ఫ్యామిలీ మెంబర్స్ లాగా అని చెప్తున్నారు. ఈయన అబౌవ్ 14 yearsగా చేస్తున్నారనమాట. అండ్ రీసెంట్గానే ఒక బాహుబలి టీం వచ్చారంట కొంతమంది, వచ్చి వాళ్ళు కూడా కొంచెం ఫుడ్ అనేది సర్వ్ చేశారంట ప్యారెట్స్కి. అండ్ అలాగే సూర్యతో ఒక మూవీ అనమాట ఇక్కడ షూట్ అయిందనమాట, తమిళ్ మూవీ. సో అది రిలీజ్లో ఉందని చెప్తున్నారు. సో కొంచెం హ్యాపీగా అనిపించింది. అండ్ ఆయన వచ్చే ప్రతి ఒక్కరికి ఒక మంచి గెస్ట్ లాగా ట్రీట్ చేస్తున్నారు. ఎవరైతే పెట్స్ లవర్స్ ఉన్నారో వాళ్ళైతే ఇక్కడ ఈ ప్లేస్కి మంచిగా వెళ్ళిపోవచ్చు అనమాట. హ్యాపీగా, మనకి కూడా కొంచెం పీస్ఫుల్గా ఉంటుంది. అలాగే కొంచెం మంచిగా ప్రశాంతంగా వాతావరణం మొత్తం ఇక్కడ బాగానే ఉంటుంది. అండ్ ఇదైతే చెన్నైకి ఒక 7 kilometers దూరంలో ఉందన్నమాట. సో అక్కడికి వెళ్ళాం. ఆల్మోస్ట్ టీ నగర్ నుంచి నేను చెప్తున్నాను, చెన్నైకి కాదు. నాకైతే ఇలాంటి సర్వీస్ చేయడం బాగా ఇష్టం అనమాట. అదే మ్యారేజ్ అవ్వక ముందు అయితే నా బర్త్డే కానీ ఫ్రెండ్స్ బర్త్డే కానీ అలా అన్నదర్శనంలో జరుపుకునే వాళ్ళం. ఇప్పుడైతే బేబీ వచ్చాడు కాబట్టి కొంచెం బయటికి వెళ్ళడం కష్టం. సో అందుకే అప్పుడు వీకెండ్లో అప్పుడప్పుడు ఇలా కొంచెం పీస్ఫుల్గా ఉంటుందని చెప్పేసి ఈ ప్లేస్కి వచ్చే మంచి ప్లేస్ అనమాట ఇది. సో ఈయన సజెషన్ చేసేది ఏంటి అంటే, అట్లీస్ట్ మేడ మీద వాటర్ అయినా పెట్టండి అని చెప్తున్నారు బర్డ్స్కి. చాలా మంది పెడుతున్నారు, బట్ కొంత కరెక్ట్. जो मोमेंट आपको वो यार वो ऊपर देखना रो बच्चा